ఫ్రెండ్స్, ఇది ఒక రిమోట్. ఈ రిమోట్ని మనం రోజు ఇళ్లలో చూస్తూనే ఉంటాం. కాకపోతే ఇది టీవీ రిమోట్, సెట్టాప్ బాక్స్ రిమోట్, ఏసీ రిమోట్ కాదు ఫ్రెండ్స్. ఇది ఒక ఫ్యాన్ రిమోట్. అయితే మీరు విన్నది నిజమే, ఇది ఒక ఫ్యాన్ రిమోట్. అయితే మనం ఇప్పుడు ఫ్యాన్లను రిమోట్తో కూడా కంట్రోల్ చేయవచ్చు. అది ఎలా అంటే, ఒక పాయింట్ని మనం ఫస్ట్ పాయింట్ని ఆన్ చేయగానే అక్కడ ఎల్ఈడి ఫ్యాన్ కింద ఎల్ఈడి స్క్రీన్ అనేది ఆన్ అయ్యి ఫస్ట్ స్పీడ్ అనేది తిరుగుతుంది. అదేవిధంగా రెండో లైట్ నెంబర్ని ఆన్ చేయగానే రెండో నెంబర్ లైట్కి స్పీడ్ అనేది పెరుగుతుంది. అదేవిధంగా మూడో నెంబర్ని ప్రెస్ చేయగానే అక్కడ ఫ్యాన్ కింద మూడో నెంబర్ ఎల్ఈడి లైట్ ఆన్ అయ్యి ఫ్యాన్ అనేది ఇంకా స్పీడ్ తిరుగుతుంది. అదేవిధంగా నాలుగో నెంబర్ని కూడా ప్రెస్ చేయగానే అక్కడ ఎల్ఈడి ఈ 4 లైట్లు వెలిగి ఫ్యాన్ స్పీడ్ పెరుగుతుంది. అదేవిధంగా 5 లైట్ని వేయగానే ఫ్యాన్ యొక్క స్పీడ్ అనేది తిరుగుతుంది. సో ఫ్రెండ్స్, ఇలా రిమోట్తో కూడా మనం ఫ్యాన్ని కూడా ఆపరేట్ చేయొచ్చు. అదేవిధంగా ఆ ఫ్యాన్ ఒకసారి ఆఫ్ చేసి చూస్తే అక్కడ ఫ్యాన్ అనేది ఆఫ్ అయిపోతుంది. ఆఫ్ అయిన తర్వాత ఫ్రెండ్స్, మనం చూసారా ఫ్రెండ్స్, మనం ఇలా టీవీలను, సెట్ బాక్స్లను, ఏసీలను రిమోట్తో ఆపరేట్ చేయడం చూసాము. కానీ ఇక్కడ ఒక రిమోట్తో ఫ్యాన్ని కూడా ఆపరేట్ చేస్తున్నాం. మళ్ళీ ఫ్యాన్ యొక్క రిమోట్ని మనం ఆన్ చేయగానే ఆ ఫ్యాన్ చూద్దాం ఫ్రెండ్స్, తిరుగుతుంది. మళ్ళీ చూసారా ఫ్రెండ్స్, ఫ్యాన్ కింద 5 లైట్లు అనేది డిస్ప్లే అయింది. తర్వాత 5వ నెంబర్ని ప్రెస్ చేయగానే ఆ ఫ్యాన్ అనేది మళ్ళీ స్పీడ్ తిరగడం మొదలవుతుంది. చిన్నగా స్టార్ట్ చేస్తూ తర్వాత ఎక్కువ స్పీడ్ అనేది తిరుగుతూ ఉంటుంది. సో చూసారా ఫ్రెండ్స్, మనం పడుకున్న దగ్గర నుంచి కూడా ఫ్యాన్ని ఆపరేట్ చేసుకోవచ్చు. అంటే ఇప్పుడు లేటెస్ట్గా ఫ్యాన్ని రిమోట్తో కూడా ఆపరేట్ చేయవచ్చు. అయితే దీంట్లో టైమరు, ఎల్ఈడి, స్లీప్ మోడ్ కూడా ఉండడం విశేషం.